ఆ ఒక ఖురాన్ ఒక ఆయతులో అల్లాహ్ సుబ్హానహు తఆలా రెండు మాటల గురించి ఆజ్ఞాపిస్తున్నాడు. అల్లాహ్తో భయపడండి, సత్యవంతులతో ఉండండి. మహాత్ములు, మహనీయులు, మహానుభావులు ఇలా మాకు బోధిస్తున్నారు. దైవానికి భయపడడము జ్ఞానానికి మొదటి మెట్టు. ప్రపంచంలో మానవులు దేవుడు ఎవరు అనే ఒక డౌట్లో పడిపోయి ఉండరు. ఈ డౌట్లు ఎందుకు వస్తాయంటే జీవరాశుల్ని పూజిస్తే ఇలా డౌట్ వస్తుంది. కాబట్టి విద్వాంసులు ఏం చెప్తారంటే సృష్టిని పూజించే వాళ్ళు నరక నివాసులు, సృష్టికర్తని పూజించే వాళ్ళే స్వర్గ నివాసులు. అల్లా అంటే చాలా గొప్పవాడు, అందరినీ సృష్టించేటువంటి వాడు. ఆయన్ని సృష్టించే వాళ్ళు ఎవరు లేరు. ఆది అంతము లేనటువంటి వాడు, ఆకలి దాహము లేనటువంటి వాడు, ఏ రక్త సంబంధము లేనటువంటి వాడు, భార్య బిడ్డలు లేనటువంటి వాడు, ఏ బంధు వర్గము లేనటువంటి వాడు. అతనికి అవతారాలు అక్కర్లేదు. ఖురాన్లో అల్లాహ్ తఆలా ఒక దిగడ ఇలా బోధిస్తున్నాడు. అల్లాహ్ సుబ్హానహు తఆలా బిస్మిల్లాహిర్ రహ్మానిర్ రహీం కున్ ఫైకున్ కా మాలిక్. కున్ అంటే అయిపో, ఫైకున్ అంటే అయిపోయిందని. అతనికి ఎవరి సహాయం అక్కర్లేదు. నిరాకారుడు, సర్వరక్షకుడు, జగత్ రక్షకుడు, ఒకే ఒకడు, అందరివాడు, అందమైన వాడు. అందరికీ ఆయన కావాలా, ఎవరి సహాయం అక్కర్లేదు. ఎల్లప్పుడూ శాశ్వతంగా ఉండేటటువంటి వాడు. అందరికీ మరణం ఉన్నది, ఆయనకి మరణము లేదు. కాబట్టి మేము మా హృదయంలో, మా మనసులో ఆ సృష్టికర్త అల్లాహ్ సుబ్హానహు తఆలా పైన మాకు విశ్వాసం రావడానికి మేము 4 విధాలుగా ప్రయత్నించాలి. అదేంది, మా కంటితో ఈ సర్వాన్ని చూడాలి. మనం ఆ సృష్టికర్త ఎంత అందంగా, ఎంత రీజన్గా, సుందరంగా తయారు చేస్తున్నాడు. 7 ఆకాశాలు, 7 భూముల్ని ఎట్ట తయారు చేస్తున్నాడు. ఇది కళ్ళతో చూడాల మనం. రెండోది, చెవులతో వినాల సృష్టికర్త గొప్పతనాలని. తర్వాత మేము అల్లాహ్ సుబ్హానహు తఆలా మాకు మెదడు ప్రసాదించున్నాడు అన్నమాట. ఉర్దూలో దిమాగ్ అంటాం. దీంతో మేము ఆలోచించాలా. ప్రపంచానికి సంబంధించిన మేము చాలా వస్తువుల్ని ఆలోచిస్తాం, కానీ సృష్టికర్త గురించి ఎందుకు ఆలోచించలేకపోతున్నాం మనం? 4వది, మా నోటి నుండి చెప్పాలా. ఈరోజు ప్రపంచంలో వస్తువులు గొప్పతనాలు చెప్తున్నారు మనుషులు, వస్తువుల్ని పుట్టించేవాడి గొప్పతనాలు చెప్పడం లేదు. కాబట్టి మేము అల్లాహ్ సుబ్హానహు తఆలాని గుర్తెరగాల. ఆయన అందరివాడు, అందమైన వాడు, చాలా గొప్పవాడు. కారుణ్యమూర్తి, జగత్ ప్రవక్త, అంతిమ ప్రవక్త, అందరి ప్రవక్త హజరత్ ముహమ్మదుర్ రసూలుల్లాహ్ సల్లల్లాహు అలైహి వసల్లం గారు ఇలా బోధించారు. హజరత్ బిలాల్ రజియల్లాహు గారిని, బిలాల్ చెప్పులు ఇరిగిపోయినా అల్లాహ్ని అడగండి అంటే, చెప్పు అంటే చాలా చిన్న వస్తువు, దీని గురించే అల్లాహ్తో అడగండి. ప్రపంచానికి సంబంధించిన ప్రతి ఒక్క వస్తువు, పరలోకానికి కానీ యువలోకానికి సంబంధించిన ప్రతి వస్తువులు మాకేమైతే అవసరం ఉండేవో ఇవన్నీ ఏం కావాలన్నా ఆ సృష్టికర్త అల్లాహ్ సుబ్హానహు తఆలా కాడ మేము అడగాలి. కాబట్టి నా కోసం కానీ మీకోసం కానీ ఒక గొప్ప మాట చాలా మాకు అవసరం అన్నమాట నేను చెప్పాలనుకుంటున్నాను. అల్లాహ్ సుబ్హానహు తఆలా పేరు యా అల్లాహు 1001 చదివి నీళ్ళల్లో ఫు అని ఊదకుండా అని సింపుల్గా పెదాల మీద నుంచి అని గాలి ఆ నీళ్ళల్లో దమ్ చేసి రోజు కానీ తాగితే డాక్టర్లకి అర్థం కాని రోగము, డాక్టర్లు మా వల్ల కాదు అని చెప్పేసిన రోగము, ఏమైనా తినిపించండి అతను ఇంకేం బతికేది లేదు అని చెప్పేస్తూ ఉంటారు డాక్టర్లు.
అలాంటి రోగాలు ఏమైనా కానీ అల్లా సుబ్హానహు తాలా ఆరోగ్యాన్ని ప్రసాదిస్తాడు. ఏం చెప్పాలా మేము? యా అల్లాహు యా అల్లాహు యా అల్లాహు ఎయ్యి ఒక్కసారి చదివి నీళ్లలో దమ్ చేసుకొని ఆ రోజు నీళ్లు తాగి పిల్లకాయల్ని కూడా తాగిపిస్తే ఇంట్లో వాళ్ళు కూడా తాగొచ్చు. అల్లా సుబ్హానహు తాలా ఆరోగ్యాన్ని ప్రసాదిస్తాడు.